중요한 질문이죠. 코골이, 잘 때 코를 곤다. 수면 무호흡증, 잘 때 숨이 멎는 경우가 생긴다. 두 개는 이제 따로 놓고 볼 수는 없는 거고요. 비슷한 겁니다. 코골이가 코 속에서 나는 소리가 아닌 건 여러분들 다 아실 겁니다. 공기가 지나갈 때 입천정의 맨 끝, 우리가 목젖이 달려있다고 그러죠. 그 연구개가 근육인데 얘가 파르르 떨면서 이 소리를 내는 겁니다. 근데 그걸 일부러 한번 해보시면 아시겠지만 그 몇 번만 하면 목이 바싹 마릅니다. 게다가 누워서 자는데 처져 있던 입천정, 목젖이 연구개가 막 떨고 있어. 그럼 우습게 표현하면 자는 동안 얘가 밑에다 부채질을 하고 있는 꼴이 되는 거죠. 아침에 일어나면 목이 굉장히 말랐네 이렇게 된다는 거예요. 그게 심해져서 공간이 매우 좁으면 편도가 커거나 입천정, 연구개가 너무 늘어져서 혀에 닿을 정도이거나 혀뿌리가 굉장히 커서 목구멍이 요만해. 들여다봤더니 공기가 지나가다가 음압이 걸리기 때문에 하고 연구개가 뒤에 들러붙습니다. 그때 숨이 끊어지는 거죠. 이게 수면 무호흡증입니다. 하룻밤 자는 동안 30회 이상 되면 병입니다. 이거는 고치셔야 되고요. 아무튼 얘네들은 공통적으로 자고 일어나면 목이 엄청 건조하게 됩니다. 우리가 멀쩡한 소리를 가지고 있다가도 코로 숨을 쉬지 않고 입으로 이렇게 숨을 들이마시게 되면 잠시 목소리가 나빠지는 이유는 성대 자체가 건조해졌기 때문입니다. 그럼 코골이와 무호흡증이 있으면 목소리 음질이 깨지겠네. 그렇습니다. 건조한 음색이 되고 심하면 갈라지고 가래붙은 소리가 되며 발성을 하는 이 당사자의 입장에서 볼 때에는 조금만 이야기하면 목 아파. 이런 식의 증상이 나타나게 되는 거죠. 따라서 코골이와 수면 무호흡이 있는 분들은 오전 시간에 굉장히 목소리가 더 안 좋을 수 있고요. 물 마시고 입 다물고 낮에 활동하면서 습도가 서서히 올라가면 원래 목소리가 회복됐다가 자고 일어나면 아침에 목소리가 제일 나쁜 이걸 반복하시게 됩니다. 코골이, 수면 무호흡은 목소리를 칼칼하고 갈라지게 하는데 큰 원인 중에 하나다. 이렇게 이해하시면 되겠습니다.